거짓건만 같은 행복한 기분으로 눈에 박힌 관념 다 버리고 이제 또 내 주먹정신 아쉽도 시작하면 나 이루리라 다 안다 바라는 대로 지금 내가 있는 입장이 너무 좋아 이미 따위 생각 나 이루리라 다 안다 바라는 대로 나 이루리라 다 그런 거래요 힘들고 아픈 날도 많지만 산다는 건 참 좋은 거래요 오늘도 수고 많으셨어 오늘도 수고하셨습니다 여기서는 물에 이렇게 그럼 오늘도 수고하셨습니다 안녕하세요 수박 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.